হাই এভরিওয়ান, আসসালামু আলাইকুম, welcome back to my channel. তো সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। এই তো এটা আমার বাংলাদেশর ফার্স্ট মর্নিং। তো মর্নিং কিন্তু এখন 7:30টা বাজে। আমি ঘুম তো কিন্তু জাগি গেছি 6টাত, রাত্রে ঘুম লাগছে মনে হয় 3টার পরে। আবার আমি 6টা থাকি হজাগ, হজাগ থাকি শেষ অবধি দেখি ঘুমো উঠতে ভালা লাগে না, হইতে উঠি একটু পরে বাদে 7:30টায় উঠছি। আর আমি উঠার পরে দেখি সব গেইটর তালা মারা, তারা সব ঘুমো। এখন আমি তো বারিন্দাত বই থাকছি, কই গিয়া তারারে ডাকতাম নি যে চাবি কই, আমি বারে যাইতাম। এসে দেখি আমার ভাই যেগু দুবাই থাকি আইছে, হেও অমলা সকাল উঠি যায়, রাইত বেশি ঘুম লাগে না, আবার সকালও উঠি যায় সবর আগে। তারপরে দেখি হে উঠছে, বাদে কইলাম, "তে গেইট খুলিয়া দে, আমি বারে যাই।" বাদে হেষে এই তো এখন বারে যাইমু। তো দেখউক্কা মর্নিংটা কতটা সুন্দর। আর আসলে এতটা ঠান্ডা উন্ডা নাই, আমি যেলা বুঝছি যে নভেম্বরও আগে যেলা বা আঘন মাস, এখন তো আঘন মাস, কুয়া পড়িয়া আন্ধার থাকে, ইলাখান নাই। দেখউক্কা 7:30টার সময় কিলা রইদ উঠছে, কুয়া বেশি নাই। এই তো বারে বার অইছি। রাইত আইছি। কিন্তু উঠে ধান উনা লাগাইছো তোমরা? এই কিতা এবার কো উড়ি উড়ি নাই নিবে তোমরার? উড়ি উড়ি নাই? এখানে। ইয়া আল্লাহ, যে রইদ উঠছে রে না, দে আগুইন অইয়া। গাছ ছাটাই দের ফর লাগে এখন। ইস, রং দেওয়া লাগবো ঘররে। ঘরো রং দেওয়া লাগবো। আম গাছটারে কাটিয়া, দুইটা আম গাছ আছিল। উড়ির গাছ খেতা লই রইতো। আরে বাবারে। উড়ি উড়ি ধরছে না এখনো। যাই বারে দি, দেখিয়া এই অবস্থা কিতা। যে রইদ উঠছে, দেখি কয়টা বাজছে? 7:30টা বাজছে। যে রইদ উঠছে। বাংলাদেশর অবস্থা দেখো, এখনো তো তারা কেউ ঘুমতো উঠছে না, উঠছে উঠছে না, ক্লিন করছে না। এই দেখো, মাকড়ে যে জাল বানছে। ইবাদি তো রাস্তা, মানুষ আইরা যাইরা। এতো রাইতে রাইতে কত বড় মাকড়ে জাল বানছে। তা আসলে দেখা যার না, দেখা যার না, রইদে মনে দেখা যার না। এই দেখো, যে বড় জাল বানছে। সেটা ক্লিন হতো। এই দেখো, আমি তো বাজাইতাম অইব, এখন ভাঙ্গি। দেখি বারর কি অবস্থা, বার তো দেখছি না। আসসালামু আলাইকুম ইয়া আহলাল কুবুরি গুরুস্তান। কই, অত বেশি কুয়া এখনো পড়ছে না, সকালে মনে পড়ে। কুয়া আছে এখনো। তোরও ঘুম নাই? সকালে বারইয়া আটতে। ইটা কিতার গাছ? আদা জমিন নি? আদা জমি একটা মানে ধরছে। সাজিরে দেখিয়াই দেন। সাজি কিবা উঠে আসছেন। মানুষ উনুষ নাই। নিরাই নিস্তব্ধ। বড়ই গাছো বড়ই ধরছে না? ও, ছোট ছোট। তা আমরা খাইতে পারতাম নায়। ছোট্ট ছোট্ট বড়ই ধরছে। জাম গাছ। ডায়াবেটিস নি তোমার? ইয়া, উপায় নাই। এই সালে। আরবার বানানি হইতো নি? দেখবা না, সরকারে তিনবার মাফিয়া আছে। তিনবার মাফিয়া আছে। কোন দিন শুনলাম ওই রাস্তা কবু। ইয়া, তোর এক রাস্তা। উফুজির, উফাজির, বাবাজির আছে। তোরা দেখি চুল পড়ি গেছে দেখি। চুল তো বেজান পড়ের। এন দেখি নাই। বেজান পড়ের। আঞ্চলে গিরাইতে পারে না, আর দেখো এটা তোমার উঠে গেছে। না, আমার চুল লম্বা আছে, লাই। লাই তুরা নাই। ওকা লম্বা তোমার। তো ইটা আমার মাইজন চাচা আছলা, একজন চাচাও আছইন দুনিয়াত, আল্লায় আরো হায়াত দিতা। তো সকালে গিয়া দেখিয়া আইলাম। ইখান বড়াইতে কত মাটি লাগবো? বহুত মাটি লাগবো ইখান বড়াইতে। এক জমিন কিনা যাইবো ইখান বড়াইতে। এক জমিন কিনা যাইবো ইখানর মাটির টেকা দি। আমার বাড়ির টিনর মাটি গেছে। আর এখানে তারার এমন এক ফায়দা যে ভিতরে আছে। এমন এক ভিতরে হইছে। আগে ভুল করছইন, ইখান কিতার লাগি খুদাইছলা? হয়। আমি না হচ্ছি হচ্ছি। আমি না হচ্ছি ওয়া বিচার, আর মিলাইতে গেল বাবা। তারা মনে করে আমারে নষ্ট হইলে, আমার খান ভালো হইছে। আছিল না নু? হয়, হয়। মাটি না হইলে উপায় আছে। কেন না বলে দিল না। ওখানটা দিয়ে পুরা বিলেতটাকে বলে দিলে। কোনো দাম কি, কোনো দাম নিল বছর 10-15 হাজার টাকা দাম। তারপরে ঘুরাই ঘুরাই আইয়া এই তো আমার ফেভারেট পিঠা বিরান আর চা খাইরাম সকালবেলা। আমি তো ঘুমতো উঠছি 6টা থাকি, হজাগ অইছে, ঘুম লাগছে না, জানি না কিতার লাগি, বেশি টায়ার্ডে না এক্সাইটিংয়ে না জেগা ডুলায়। ও একটা, আর ও একটা, ও একটা বড়, বড়টা আগে কাটিও। বাবারে, আছে তো কতটি, ও আরো আছে কতটি। মাশাআল্লাহ, এগুন আমার কিসমতে, ইয়া গাছটাই জামির ফেরিয়া যে মজা লাগবো। আর ও একটা ফাকি যার, অয়, অয়, ওগু ফাকি যার। কইছলাম জামির গাছ লাগানি, তো অখন এমন ভাবে লাগানি অইছে, ও একটা নু ফাকি গেছে। মজা লাগবো। আর কিচ্ছু করইন না নি? কাটা জামির, ও একটা পড়ি গেছে বে নিচে। ইয়াল্লার যে তো কইশাকর গাছ উঠছে গো। ও দেখো। এই তুমরা কইশাকর বীজ রাখছো নি? কেনে বে? আমার থুড়া কইশাকর বীজর দরকার আছিল। ও বেং একটা। ও দেখো, কইশাকর গাছ উঠি গেছে। কাটা জামির। মাশাআল্লাহ। ফারি ফারি নিয়া খাইমুনে একটা একটা করি। জামির। ঘুরিবায় দি? ও, দুলাভাইয়ে জামির অতটা বালা পাইন না। আমি খাই জামির। আমি একলা। তাইন খাইন না, আমি একলা জামির খাই। আর কেউই ঘরো খায় না। রিজাতা একটা থুড়া রস খায়। টোনা আমি খাই। বাক্কা কতটি আছে। মাশাআল্লাহ, যাও। ফারিয়া ফারিয়া নিয়া খাইমুনে। লেচু গাছো লেচু ধরে না নি বে?